10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นตางสถานีวิทยุชุมชนต่างๆ เน่อ ตี้ตางต้านผู้อำนวยก๋าน ได้ลิงก์สัญญาณออกอากาศหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น พร้อมกั๋นนี้ก็เจริญปอนญาติโยมตี้ฮับฟังกั๋นต๋ามหอกระจายข่าวหมู่บ้านต่างๆ ก็ดี ต๋ามหอกระจายข่าวต๋ามเสียงต๋ามสาย หรือว่าเสียงภายในต๋ามวัดวาอารามต่างๆ อาทิเช่นอย่างตี้วัดผาบ่อง ได้ฮับแจ้งจากต้านอาจ๋ารย์พระครู เปิดตลอด ตี้วัดผาบ่องก็ดี หลายๆ วัด เปิดหื้อลูกตุ๊ลูกพระได้ฟัง เปิ้นฮ้องว่าระบำก๋านเตสน์ธรรมไปตวย บ่ว่าจะเป๋นบางตี้ก็เปิดยามเจ๊า บางตี้ก็เปิดยามบ่าย บางวัดเปิ้นก็เปิดไว้ตลอด ญาติโยมเข้าวัดเข้าวาก็จะได้ฟังน้ำฟังธรรม พระเถรเณรน้อยกวาดขยะกวาดขี้เยียะ ทำความสะอาดไปตวยก็ฟังไปตวย ก็จะได้ซึมซับระบำก๋านเตสน์เนาะ แบบปื้นบ้านล้านนา ฟังไปฟังไปมันก็จะติดเข้าไปคนเดียวมัน ถ้าอาจ๋ารย์พระครูวิมลวรวัฒน์ วัดพวกจ๊างก็ถ้าจะเปิดหื้อพระเณรได้ฟังตึงวันตึงวันนั่นน่ะ ก็ดีไปอย่างเนาะ เข้าวัดก็จะบ่ได้เงียบได้เหงา หลายวัดหลายวาเน่อ ก็ขอกราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าตวย พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับป้อแม่ครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้าองค์เณร ลูกพระลูกเณรตวย ตี้ได้เข้ามาติดต๋ามรายก๋านนี้ แล้วก็ญาติโยมสาธุชนทุกท่าน FC แฟนรายก๋าน ทั้งแฟนพันธุ์แท้ แล้วก็แฟนพันธุ์ปลอม อันนี้แซวเล่นไปแล้วเน่อ ส่วนมากก็เป๋นแฟนพันธุ์แท้ทั้งนั้น ได้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์กั๋นมาตลอด ตลอดจ๋นปี้น้องญาติโยมศรัทธาตี้บ่มีเวลาก็มาฟังย้อนหลังตางยูทูบก็ดี ตางเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุวิสุวัฒน์ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน หรือว่าสถานีวัดฝายหิน และก็หน้าจอของ FC แฟนรายก๋านทุกท่าน ตี้เข้ามาแล้ว เฮาก็ร่วมกั๋นได้ตาน ตานเสียงธรรม ตานได้จาใดตุ๊ลุง ก็ตานด้วยก๋านกดแชร์นะ ตี้ตุ๊ลุงบอกตึงวันตึงวันนะ ทุกท่านเข้ามาแล้ว เฮาก็มีส่วนร่วมในก๋านเผยแพร่ นำธรรมกำสอนสาระดีๆ นี้ไปยังเปื้อนๆ ของเฮาในเฟซบุ๊ก ถ้าเฮาปอคนเดียว เฮาก็ฟังได้คนเดียว แต่ถ้าเฮากดแชร์ไป รายก๋านนี้บ่ใจ้เป๋นรายก๋านน่าเกลียดหยัง เป๋นรายก๋านดีๆ อันเนี้ยสมควรตี้จะจ้วยกั๋น แชร์กั๋นไป ส่วนเปิ้นจะฟัง ฟังแล้วก็บ่เป๋นหยังอะ เตื้อไปแล้วเปิ้น เออ รายก๋านนี้ม่วน เปิ้นก็อาจจะฟัง อาจจะผ่อ บ่ใจ้ว่าหันรายก๋านอันไหนตี้มันบ่ดีอะ หันปุ๊บกั๋วเปื้อนบ่ฮู้ กดแชร์ปุ๊บนะ อันนี้บ่ดี พิจารณาเหียก่อน ก่อนตี้จะแชร์อะหยังออกไป ย้ำอยู่เสมอนะ รายก๋านธรรมะ รายก๋านสาระดีๆ นะ ร่วมกั๋นเผยแผ่ไป กดแชร์เอาไปกั๋นหลายๆ เปื้อนฝูงเฮา หรือว่ามิตรรักแฟนรายก๋าน เอฟซีเฮาตี้เป๋นเปื้อนกั๋นในกลุ่มเฟซบุ๊กเฮาก็จะได้ฮับสาระดีๆ ดีกว่าเอาอะหยังฮู้ผีเบาเข้าไป หันอะหยังมันก็จะเป๋นสิ่งตี้กระเทือนใจ๋ บ่ม่วนใจ๋ แต่ธรรมะเข้าหาตี้ไหนก็จะมีความสุขนะ ฝากไว้กับทุกๆ ท่านเน่อ ปะกั๋นวันนี้ก็อากาศยังมีฟ้ามีฝนอยู่เนาะ ตะวาก็ตกอยู่ มันนึกจะตกมันก็ตก ตำเตื้อ ขวายมาเป่งลึ่ง อากาศสดใส ท้องฟ้าสีคราม บ่ายจ๊ายมาหน้อย เมฆฟ้าก็เริ่มมา บางตี้ก็ตก ก็ลักษณะอากาศจาอี้ก็เป๋นห่วงญาติโยมตังหลายตวย แม้แต่ตุ๊ลุงก็เหมือนกั๋น บางเตื้อก็จ๋ามก็ไอ แสบคอ เริ่มจะมาละ จะใดก็ต๋ามก็ดูแลสุขภาพกั๋นเน่อ ฮักษาสุขภาพร่างกายหื้อดี ชีวีตเฮาก็จะมีความสุข ในวันนี้ก็ขอเจริญปอนต้อนรับและก็น้อมต้อนรับตางหน้าจอเฟซบุ๊กไลฟ์ ณ เวลานี้ มันมีเจริญปอนโยม ท่าน สว มัทนา อำพันธ์ ปี้หมอ เกษียณอายุละ ถอดหัวโขนออกหมดละ เบาหยงๆ เนาะ ลูกต้างไปกิ๋นไปตาน ใค่ไปไหนก็ไปได้ เจริญปอนต้อนรับโยมอำพร ปัณณราชา อันนี้อยู่บ่ไก๋วังเต้าใด แต่กฐินวันนั้นมาหมดเนาะ เจริญปอนต้อนรับคุณโยมทองคำ ทิวงศ์คำ เจริญปอนต้อนรับโยมปี้หนานทิโสม เตปิน ขอบคุณนักๆ เน่อ ตะวาเปิ้นเอายามาฝาก เอาไปฝากป้อเลี้ยงธนวัฒน์ ยาแก้อิดแก้หืดแก้หมู่นี่ ได้ฮับละ ยังบ่ได้ไปหื้อเปิ้นเน่อ ขอบคุณหลายๆ บางเตื้อก็เอายามาหื้อตุ๊ลุงพ่อง ยาแก้ไอ ยาแก้เสียงดีอี้ลอ เปิ้นเสียงดีนะ ไปวันน่ะไปสี่ห้าตี้ปู้น วันนี้ปะตะไดหำฮู้ลืม ปะตะวาเปิ้นก็บอก ขอบคุณเน่อ ปี้หนานทิโสม เตปิน เจริญปอนต้อนรับโยมเพชร โยมเพชร หยังวะ เทสเล่ นี่กะถ้าอ่านผิดสุมาเน่อ มันเป๋นภาษาอังกฤษ เจริญปอนต้อนรับโยมสุวรรณ อินใหญ่ เจริญปอนต้อนรับ ถวายก๋านต้อนรับ ท่านเจ้าอาจ๋ารย์พระครูวิมลวรวัฒน์ หรือว่ามหาพรหมวิมลวัฒน์ วัดพวกจ๊างจอกปอกใส่ จอก พวกจ๊างเงินปอใส่ล้อลากเล่น เจริญปอนต้อนรับโยมปี้หนานจรัญ ปิยะจันทร์เน่อ ดอยซิว เจริญปอนต้อนรับโยมสลินทิพย์ บุญเลิศ ตี้ก่ำลังเข้ามาตางหน้าจอต๋อนนี้เน่อ สาธุ ขอบคุณทุกๆ ท่านตวย ก็ก่อนตี้เฮาจะอู้จะเอ่ยหยังต่างๆ ก็เดี๋ยวก็ยกไปต๊ายรายก๋านเนาะ มีข่าวประชาสัมพันธ์หยังก็จะได้อู้ได้เอ่ยได้แจ้ง แล้วก็ได้เปิดหน้าไมค์ต้อนรับตางบ้านตางจองตวย ก็เดี๋ยวจะน้อยใจ๋เนาะ บ่าเดี่ยวเปิ้นตั๊กกั๋นตางหน้าเฟซเนาะ ตางวิทยุเปิ้นบ่ตั๊ก ตั๊กตลอด แต่เปิ้นบ่ตั๊กเฮา ฟัง อย่างตี้ แต่ว่าจะไปเวลาต๊ายรายก๋าน ถ้าเปิ้นหื้อโทรก็โทร แต่ถ้าไปบี้กั๋นต๊ายเวลาจะหมดแล้ว มันก็บ่สามารถจะฮับสายได้เนาะ จะไปเบียดบังเวลาของเปิ้น ก่ำลังไหลกั๋นเข้ามานี่ ใผนี่ อ๋อ แม่เลี้ยงน้อย แม่เลี้ยงดาหวัน คำวัง ก่ำลังเข้ามา สาธุ อนุโมทนา ยินดีต้อนรับตวย หงส์ บัวละวงศ์ หงส์อำมาตย์ ตะวาก็ขอสุมาตวย เตศน์ไปเตศน์ไป ไฟฟ้าดับปุ๊บเดียว นะ อย่างตี้อาจ๋ารย์พระครูอภิวัฒนวิกรมบอกตะเกียะ มันนึกจะดับมันก็ดับ ยิ่งเฮาใจ๊กับมัน เฮาบ่ฮู้ว่ามันจะเป๋นจาใด ยิ่งถ้าเป๋นหน้าฟ้าหน้าฝนนี่ มันจะดับมันก็ดับ แล้วก็บางเตื้อก็ได้รับความเสียหายผลกระทบเหมือนกั๋นนะ เต๊ดไปเต๊ดไปเปิดแล้วมันมาดับปุ๊บ กว่าเฮาจะมารีเซ็ต กว่าเฮาจะมากดเข้าแหมเมินอยู่ แต่วานี้ก็เลยหายกั๋นไปจะนัก แต่ตุ๊ลุงก็จัดอยู่เน่อ จัดจ๋นจบจ๋นหมดเวลา บัวระวง หงส์อำมาตย์ ลำดับมาเถิงผูกถ้วนตี้ 10 แต่ว่าเต๊ดไปได้ต๋อนนึ่งละ บ่ตันจบเตื้อ วันนี้ก็มาฟังกั๋นต่อ เรื่องราวของบัวระวง หงส์อำมาตย์ในต๋อนตี้แล้ว ก็มาเถิงตี้เจ้าบัวระวง หรือว่าโพธิสัตว์เจ้าบัวระวง ได้ไปติดต๋ามเซาะหาแม่ เซาะหาปี้อ้าย คือสุริยะวงศ์ ตี้ได้ พลัดได้พรากได้หลงจากกั๋นไปโดยกรรมในอดีตชาติ ได้พลัดพรากจากกั๋นไปคนละตี้ละตาง แม่ก็ไปแหมตี้ ปี้อ้ายก็ไปแหมตี้ ซึ่งต่างคนก็ต่างบ่ฮู้ว่าใผอยู่ตี้ไหนตางใด จะเป๋นต๋ายฮ้ายดีจาใด แม้แต่บัวระวง หลังจากตี้ได้ปราบปรามยักษ์ หรือว่าได้ป๊นวิบากกรรมไปเปราะนึ่ง ได้มาเป๋นเจ้าบ้านเจ้าเมืองตี้ประเทศว่าเมืองสุวรรณภูมา อยู่ไปอยู่ไปก็กึ๊ดฮอดกึ๊ดเติงเถิงแม่บังเกิดเกล้า กึ๊ดฮอดกึ๊ดเติงเถิงปี้ตี้ได้พลัดได้พรากจากกั๋นไป ก็มาล่ำเปิงแล้วก็มากึ๊ดว่า เออ ปี้เฮาอยู่จาใด แม่เป๋นจาใดบ่ฮู้ ก็เลยจะไปติดต๋ามไปตวยเซาะหา ก็ได้ปรารภได้บอกหื้อมเหสีตึงสอง คือปทุมมากับคารวี ซึ่งคารวีนี้เป๋นลูกของปู่เศรษฐีเฒ่า ตี้มีความโลภนั่นนะ ตี้แต่ต้นนั่นน่ะ อันนี้เท้าความหื้อฟัง ส่วนปทุมมาเนี่ยก็เป๋นลูกสาวของป้อพญาเจ้าเมืองปทุมมา เจ้าสุวรรณภูมา หลังจากตี้กึ๊ดใจ๋ได้ใคว่ใจ๋ตันก็บอกหื้อภริยาตึงสอง แล้วก็ไปล่ำไปลาป้อพญา ป้อพญาสุวรรณภูมา ก็สุวรรณภูมิก็อนุญาตป๋งปั๋นหื้อไป คารวีกับปทุมมาก็ขอไปตวย แต่บัวระวงเจ้าหันว่าปทุมมานั้นยังมีป้อมีแม่มีบ้านมีเมืองอยู่ ส่วนคารวีนั้นป้อเอาไปละไว้ละ ก็เลยอนุญาตหื้อคารวีตวยไป ซึ่งคารวีก็มีต๊องตวยละ มารอี้เนาะ มีต๊องมีไส้ละ ติดต๋ามกั๋นไปบุกบุ่นป่าไม้ไพรสน ไปเก็บผลหมากรากไม้ต๋ามป่าเขาลำเนาไพรไป เอาเสียงนกเสียงหนูไป จ๋นกระทั่งบุกบุ่นไป ได้ไปหัน ไปได้ยินหงส์ หงส์สองตั๋วอู้จ๋ากั๋น หงส์ตั๋วแม่ตั๋วปู๊ หงส์ตั๋วแม่ถามตั๋วปู๊ต่างๆ นานา เกี่ยวกับหันโพธิสัตว์เจ้าเซาะแสวงหาปี้อ้ายเนี่ย หงส์ก็ถามว่าจะปะกั๋นก่อ หงส์ตั๋วปู๊ก็บอกว่าปะ หงส์ตั๋วแม่ก็ถามว่าใจ๊เวลาเมินก่อเปิ้นจะปะกั๋น ปู๊นน่ะ ประมาณ 2 เดือนป๋ายปู๊น ต้องเตียวป่าไปแหม ไปปบไปปะอะหยังแหมหลายๆ อย่างกว่าจะปะ แต่ปะแน่นอน ระยะเวลาประมาณ 2 เดือนป๋ายปู๊นน่ะ โพธิสัตว์เจ้าบัวระวงได้ยินอย่างอี้ก็จื้นใจ๋ดีใจ๋ขึ้นมา ก็ปากั๋นตึงคารวี เตียวตางต่อไป ในระหว่างตางก็เก็บผลหมากรากไม้ กิ๋นกั๋นไปประทังจีวิตไปในป่าเขาลำเนาไพร มันบ่มีเซเว่น มันบ่มีห้างเหมือนบ่าเดี่ยว เก็บหน่วยไม้หยัง ประกอบกับฟังเสียงนกหนู สิ่งสรรพสิ่งนั้น ซึ่งสรรพสิ่งสรรพสัตว์ต่างๆ เหล่านั้นก็บ่ทำอันตรายใดๆ เพราะว่าองค์อมรินทร์พระอินทร์เจ้าฟ้า ส่องฮู้เล็งหันแล้ว ก็ได้หื้อเตบุตรเตวดาติดต๋ามปกปักฮักษาตลอดตาง จ๋นกระทั่งไปปะไปเถิงดอย หรือว่าภูเขาตี้สูงใหญ่สูงเฉียดฟ้า โอ้ จะเยียะจาใดไปน้อง ปรึกษากั๋นตึงคารวี หนตางก็ไก๋ ดอยก็สูง เฮาจะเยียะจาใด แล้วไปอี้บ่ได้ มันจะเถิง มันจะปะปี้ปะแม่ คารวีก็บอกว่า ปี้เหย เฮามีของดี เฮามีของวิเศษ ปี้ยังบ่ลองผ่อ อะหยังน้อง แก้วนั่นแหละ แก้ววิเศษน่ะ ลองเอามากะ ลองมาอันอธิษฐานเอา โอ้ ได้ยินกำชี้แนะจาอี้ ก็เอาแก้วออกมาอม แล้วก็อธิษฐานจิต ปรากฏว่า สยองซาน คือเหาะเหินได้ พิ้ว ปุ้นน่ะ ขึ้นไปอยู่ตางบนอากาศ หันหมดป๋ายไม้ป๋ายตอกได้ โอ้ แต๊ลูนี่ เหมือนเมียเฮาว่าแต๊ ทดลองดู ได้ผล ก็ลงมาตี้เก่าตี้เดิม ลงมาเสร็จก็มาเอา อุ้มเอาคารวี เปื้อตี้จะเดินตางต่อ พอมาอุ้มกั๋นได้ดีแล้วก็สยองซานต่อกำนี่ เหมือนกับเครื่องบินนึ่งจรวดบ่าเดี่ยวนะ พิ้ว พิ้ว พิ้วบนปู้นน่ะ ประกอบกับคารวีมาน หรือว่ามีต๊อง เมื่อไปต้องลมต้องหยังก็ โอ้ บ่ม่วน ขมุกขม้น อื้อยื้ออึกยึก ก็บอกหื้ออันบัวระวงว่า ปี้เหย โอ้ บ่ม่วนเฮา อื้อยื้ออึกยึกอะหยังฮู้ ใค่ลง เฮาลงไปก่อนปะ ซ้ำน้องมีต๊องมีไส้นะ มันบ่ม่วน ตางบัวระวงก็บอกอดเอา หนตางมันไก๋อยู่ กะเดี่ยวก็ลง ปรากฏว่าคารวีก็ซ้ำ โอ้ มันบ่ไหวนะ เมื่อบ่ไหวแล้วแฮงก็จะเป๋นได้ลงมา ลงมาจอด ลงมาจอดอันตี้ต้นเก๊าโพธิ์สะไล ต้นโพธิ์ ณ ตี้นั้นก็เป๋นตี้อยู่ของยักษ์ตังหลายหั้นเมาะ โอ้ หมู่ยักษ์หมู่เยนตังนั้นหัน ปัดเต๊อะ ดะปาก แจะปาก อาหารอันโอชะมาแล้วดู แมง ปรากฏว่าบัวระวงนู่นนี่ ก็เลยอุ้มเอาคารวี สยองซานเดินตางต่อไป เรื่องราวของบัวระวงในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี้ วันนี้ก็ฟังกั๋นต่อว่าเรื่องราวของบัวระวงหงส์อำมาตย์จะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไปในผูกตี้ 10 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปะลัง ถัดแต่นั้นไป ไปนาเจ้าหน่อหล้าบุญมี ก็ปาเตวีหนุ่มเนา ก้อยไต่เต้าเตียวไป ลัดดงไพรป่าไม้ จิ่งไปรอดไกลศาลา แห่งตาปะสาผู้เฒ่า อันมาอยู่เฝ้าบำเพ็งธรรม กลางดงดำเถื่อนทอง แดนเต้ต้องหิมพานต์ เหิงเมินนานแต่เล่า หลายขวบเข้าวาสา ก็เลยนา ก็กิเลสนาบ่ขาด ยังบ่อาจเถิงสาร บ่ได้ฌานวิเศษ เต้าทะลงเปตละสีปฏิบัติดี ข้าเจ้าต๋ามฮีตเก่าเดิมมา หน่อพุทธายอดซอย กับนางนาฏน้อยคารวี ลัดดงรีป่าไม้ ไปจวบใส่ศาลา หันตาปะสาผู้เฒ่า นั่งอยู่เฝ้าภายใน ยินมีใจ๋จื้นสู่ รีบไปสู่เร็วปัน ย่อมือผันตั้งเกล้า นบน้อมเล่าจะถาม โดยกำแงมองอาจเป๋นบทบาทบาลีว่า กจิโน โพโต อนา มะยัง ดังนี้เป๋นเก๊าว่าข้าแด่เจ้าทรงธรรม ต้านอยู่ดงดำป่าไม้ บ่เมื่อยไข้หนาวในโลกาภัยพยาธิ บ่มาปาดอินทรีย์จุมเสือหมีแรดจ๊าง ในป่ากว้างดงตันเขาบ่พาน มารอดตังงูงอดตั๋วลาย เหลือบยุงลายยะใหญ่ บ่มาใก้ราวีลูกไม้มี หลายหลากหาบ่ยาก ปอฉันจะรือตี้นั้น ตาปะสาผู้เฒ่าจิ่งตันเล่าไขจา ว่าเฮาอยู่ดงนาป่าไม้ เตียนย่อมได้สวัสดี โรคามีใหญ่น้อย บ่จ่องห้อยกายาสัตว์ประหลาด ตั๋วฮ้ายบ่ต้องพ่ายมากลาย งูเหลือมลายเห่าหอม งูค้อนกอม งูเขียว งูปิดเร็ว น้อยใหญ่บ่มาใก้เบียนขวี เหลือบยุงมีหลายแหล่ บ่บินแผ่มาหา จุมพลาลูกไม้มีบ่ไร้ ปอฉันตังหัวมันหัวจวาก ยังมีมากถมนา เฮาเก็บมาแต่เจ๊า ตังหมากเต้าแต่งลาย หมากเม้าสายลูกใหญ่ กล้วยไต้ใจ๋สามาน ลูกสุกหวานจื้ออื่นจ้อย หมากหนุนห้อยจำลำ หมากม่วงคำสุกแหม มาปานดังแก้มสาวราม หมากไฟงามยายหยาด ตังหมากหาดสุกใส ต้านหมากไก่แต๊ใส จุ่งเลือกใซ้เอากิ๋น ต๋ามอาจิณใคร่อยาก เฮานี้หากวางปัน ด้วยใจ๋มันจมจื้น ปีติตื่นเจยบาน เหตุสองหลานหนุ่มเนา ได้ไต่เต้ามาหา แต่เฮาลาอยู่สร้างในป่ากว้างดงรี หลายสิบปี๋แต่เล่า บ่หันหนุ่มเฒ่าญิงจาย หรือพลันหลายในป่า อันสอดลาดงตัน จักพายพันมาสู่ เขายังจอดศาลา บัดนี้นา สองเจ้าพงหนุ่มเนา วรรณะไว้ ดันดงไพรมาสู่ ยังตี้อยู่อาสรม เฮาอภิรมย์บ่น้อย ใจ๋จื้นจ้อยนำหนา วันนี้นาดาค่ำ ต๋าวันต่ำลงแลง ส่องหอมแปงตังกู้ จุ่งจอดอยู่จอมเฮา หื้อบรรเตาอิดอ่อนหายเจ็บปวด เจ็บปวดฮ้อนก๋ายา เถิงยามมาพูกเจ้าก้อยไต่เต้าเตียวไป เจ้าจี้ไพรผู้เฒ่าซ้ำกึ๊ดเล่าต๋ามราย ว่าต๋นองค์จายน้อยนาฏ ลักษณะอาจดูงาม กับญิงรามหนุ่มเนา ผิวบ่เศร้ามีวัน ดันดงตันมารอด บ่ม้วยมอด บ่ม้วยมอดกลางหน เตี้ยงว่ามีมนต์เรืองเดช หรือของวิเศษตวยมา จิ่งดันดงนามาฮอด เถิงตี้จอดอาราม ควรเฮาถามสันที หื้อเสี้ยงตี้สงสัย เจ้าจีไพรกึ๊ดแล้ว จึ่งถามเจ้าหน่อแก้วบุญภาย ว่าดูราจายหนุ่มเนา ตั๋วแห่งเจ้าจื้อสันใด อยู่เมืองไก๋หรือใก้ เจื้อต๊าวไท้ หรือว่าเป๋นหลานพญา เป๋นลูกประจาไพร่ราช หรือลูกอำมาตย์คนใด อยู่เวียงใจ๋ต้านต๊าว ของเขตดาวสังจา สันใดมาเตียวสอด พดมาฮอดเถิงเฮา หรือกวางเมาปันบา บุบุญปาพดมา หรือเตวดาป่าไม้ ยักษ์บาปใบ้พงไพร แถลงก๋ายกะเปตมาสู่เขตศาลา ขอใค่จะกล่าวอู้ หื้อเฮาฮู้ต๋ามมี หน่อมุนียอดซอย จึ่งตันถ้อยเจียรจา ใค่ขีญาบอกเล่าตั้งแต่เก๊าสุดป๋าย โดยปริยายถ้วนถี่ บ่มีตี้สังกา หื้อต๋าปะสาผู้ใหญ่ ฮู้แจ้งไขว่จุประก๋าน ก็มีหั้นแลนา ตี้นั้นเจ้าราศีผู้เฒ่า จึ่งถามเจ้าบุญภาย ว่าต๋นคำใจ๋ยศใหญ่ ดันป่าไม้เมินนาน ลัดสัตว์ตั๋วหันหลาย แลสัตว์ยักษ์ร้ายแผ่นำนา ดอยหินผาสูงใหญ่ เจ้ามาได้สันใด แม่น้ำใสใหญ่กว้าง มีจื้ออ้างว่าทุนนวตินาที เงือกงูมีหลายหลาก จักเข้มากถมทอง สายน้ำนองทุทัง เจี้ยวสะลังปูนกาปูนกลัว สันใดตั๋วหน่อไท้ ข้ามป๊นได้สวัสดี บ่ห่อนมีภัยฮ้ายมาแปดปายสันดาน เจ้ามีมนต์ขานติบเตศ หรือของวิเศษใดจา ขอใค่จะบอกกล่าว คือหื้อฮู้ข่าวต๋ามมี หน่อมุนีน้อยนาฏ ฟังโอกาสจะถาม ด้วยกำงามหลายเผ่า แห่งต้านเจ้าจี้ไพร เจ้าก็ใค่กล่าวอู้ หื้อได้ฮู้จุประก๋าน ว่ามีแก้วเจียงคานวิเศษ ใจ๊ต๋ามเจตาใจ๋ปอง อาจสยองขึ้นฟ้า ลัดด่านป่าเขาเขียว ไปรวดเดียวรีบหาว ป๊นด่านดาวยักขา ข้ามกงกาต้ากว้าง ตังต้าตั้งนาที เป๋นแก้วดีบ่เศร้า สืบแต่เก๊า ขกุลทะลงกุลหลายหลาก แม่เจ้าหากปั๋นมา ต๋าปะสาฟังแล้ว ใคร่หันแก้วดวงดี จึงไขว่าเตตันต่อ ว่าดูราเจ้าหน่อจายราม แก้วดวงงามจื้ออื่นจ้อย ลูกใหญ่น้อยสันใด ขอจุ่งไขหื้อผ่อได้แจ้งต่อสายต๋า หน่อพุทธาหนุ่มเนา จึงตอบเจ้าละสี ว่าแก้วดวงดีนั้นใส ข้าเมียดไว้ภายใน บ่อาจไขออกได้ เหตุแม่ไท้เตวี อาจยะมีหมายบอกยามข้าออกเวียงใจ๋ ว่าอย่าหื้อใผตั้งหน้า หันเจ้าหันแก้วลอดฟ้าแป๋งเมือง เยียวขี่เครื่องต๋ำก้อย จักจ่องหอยตวยมา ต๋ามภาษาผู้เฒ่าก็ขอผ่อเล่าหลายหน หนอต๋าสาปนยศใหญ่ก็ขอไว้หลายตี้ ขอลาหนีลาพรากออกไปจากอาสรม ต๋ามผารมใฝ่อ่างก้อย ย้ายย่างเตียวไป เจ้าจี้ไพรย่อมผ่อนไขกำอ่อนเจียรจา บ่าบัดนี้นา มันมืดแล้วจักเตียวแอ่วไปไหน จุ่งอดใจ๋นอนจอด หื้อหิวหอดหมายหายเถิง ยามงายผู้เจ้าก้อยไต่เต้าเตียวไป เจ้าจอมใจ๋ธิราชกับนางนาฏคารวี ฟังละสีกล่าวถ้อยดูจื้นจ้อยวอนหู สองบุญจูปี้น้องจิ่งจอดห้องศาลา แต่งต๋ามภาษาผู้เฒ่ากลางป่าเซาดงรี ก็มีหั้นแลนา ปุณณติวเส กันวันลุนรุ่งแจ้งรุ่ง ต๋าวันปุ้งขวายมา ต๋ามภาษาผู้เฒ่า ซ้ำขอเล่าหลายตี้ว่าขออมแก้วดีวิเศษขึ้นสู่เขตเวหา หนอปุทธายศใหญ่อดบ่ได้เหลือแฮง จิ่งเอาแก้วแสงกล้ามากออกมาจากถงป่า หื้อต๋ามภาษาผู้เฒ่าแล้วบอกเล่าไขกั๋น ว่ากั๋นสยองสานไว้วองขึ้นสู่ห้องเวหน ผ่อโลกคนนี้เล่าใหญ่น้อยเต้าใบบัว ขอหื้อตั๋วต้านเจ้ารีบปอกเต้าลงมา กั๋นละสาบ่ผ่อนขึ้นสู่บ่อนสูงหลาย ผ่อโลกหายหลับลี้บ่แจ้งถี่หายหน สายลมจนเพชฌฆาตจักมาปาดตัดคอ บ่เหลือหลอกลาดกล้อยตั๋วขาดย้อยโตตกมา บ่อย่าจะแลนา ส่วนละสีผู้เฒ่าอยู่ป่าเซามาเมินนาน ไปเถิงสารวิเศษย้อนกิเลสยังมี อมแก้วดีบ่จา สยองจั๊นขึ้นฟ้าไปบน หันไพรสนป่าไม้ แม่น้ำใหญ่คงคา เมืองหนอนานา ใหญ่น้อยผ่อเป๋นถ้อยเป๋นลาย ม่วนใจ๋หลายนักแก่ บ่ฮู้แว่ถอยหน ขึ้นไปบนจะใจ๋เล็งต๋าไขว่ลงมา หันโลกานี้เล่าใหญ่น้อยเต้าใบบัว บ่ฮู้กั๋วกล้าอากลอยกลาด ลืมกึ๊ดขวาดเถิงกำ อันหนอคุณธรรมไขกล่าวลวดขึ้นสู่ดาวไปบน โลกหายหนกระพราก หายไปจากกองต๋ายามนั้นนา ลมเพชฌฆาตก็ต้องปาดต่อจนในกลางหนอากาศ ข อละสีขาดเสียตั๋ว ส่วนว่าหัวนั้นโสด ลมร้ายโหดปาไป ตกแดนไก๋ต่างห้องตี้ก๋างต้องแดนนา ใก้ปาดลาใหญ่กว้างแห่งเจ้าจ๊างปัญจลนคร คือเต้าผู้ถอนปี้เก๊า จื้อว่าเจ้าสุริยะวงศา ส่วนกัญญาไปต่ำพร้อมเสียงซ้ำตี๋นมือ ลมบ่เปื้อปัดวาด หื้อก็ตกหยาดลงมา หิมศาลาตี้เก่าส่องนาเจ้าบุญมี ก็มีหั้นแลนา อะถะโข กสิโก ส่วนป้อนานั้นเล่า กั๋นรุ่งเจ๊ายามงาย ก็ผันผายกล้าพรากออกไปจากเฮือนต๋น รีบเตียวโหนฟั่งฝ่าฟั่งฟ้าวไปสู่ดาวแดนนา หันแสงต่อต๋าว่าว่องรัศมีส่องแสงใหญ่ ยิ่งเข้าไปตี้ไก๋ พิจารณาใคว่ดูดี หันขอละสีปุดขาดตกต้องปาดคันนา มีแสงโสภาหลายหลากผดออกปากละสี รัศมีวาวาบปอสะลาบสายต๋า ต๋นป้อนาบุญใหญ่ก็แง้งออกได้สะปัน ได้เล็งหันหน่วยแก้วงามเลิศแล้วเหลือใจ๋ จึงถือเอาไว้บ่จ๊า แล้วปอกนาขึ้นมายังเกหาตี้อยู่ ไขกล่าวอู้เมียมัน เมียมันหันหน่วยแก้วใจ๋ผ่องแผ้วยินดี ซ้ำไขว่าตี้ต่อถอยว่าเฮาเป๋นพรายเอ๋น้อย ประจากั๋นนำมาเมียดไว้ เยียวเกิดได้เป๋นพราย ควรนำไปถวายเต้าต๋น ผาบดาวหอคำ ผัวฟังกำเมียกล่าว ก็ฟั่งฟ้าวไปไหว้ เอาแก้วใสวิเศษเข้าสู่เขตดงรี ถวายแก้วดีใจ๊จะแก่เจ้าฟ้าผู้บาน แล้วกราบทูลสารบอกเล่าตั้งแต่เก๊าเถิงปลาย หื้อเต้าบุญผายยศใหญ่ฮู้แจ้งไขว่ ต๋ามมีเจ้าปุรีผาบดาว คือว่าเต้าสุริยวงศา พิจารณาผ่อแล้วยังหน่วยแก้วดวงดี รัศมีวาวาดก็ฮู้ขวาดสัญญา ว่าแก้วนี้นาแม่นแล้วเป๋นของน้องแก้วสายใจ๋ เจ้าจีไพรใจ๋หยาบ เตี้ยงขนาบจิ่งเอา อมแก้วเหล้าใจ๊จะ สยองขึ้นฟ้าไปบน ลมต่อโจรฟัดฟาด ขอปูดขาดลงมา เต้าสุริยายศใหญ่ฮ้อน เอาไปเหลือหลายว่าต๋นบุญผายน้องข้าอยู่ต่างนาแดนใด ตกแดนไก๋หรือไกลแดนป่าไม้หรือเมือง เต้าขี่เครื่องหลายแหล่ น้ำต๋าแผ่ลำไหล แล้วอดใจ๋ไว้ได้ หื้ออำมาตย์ใหญ่ต่างต๋าม ตกแต่งดาบ่จายังเครื่องงาอลังก๋าน เงินคำคานหลายสิ่ง จ๊างม้ามิ่งงัวควาย ข ฆ่าญิงจายหลายแหล่ ยกยื่นแผ่ตกปัน เป๋นรางวัลอันใหญ่หื้อป้อแน่ได้นำไป ก็มีหั้นแลนา ส่วนโพธิสัตว์ต๋นองอาจกับนางนาฏคารวี หันซากปู่ฤๅษีคอขาดตกอากาศลงมา ตัดก้องต๋าซื่อหน้าเจ้า โศกากล้าเหลือหลาย ยินเสียดายบ่แล้วยังหน่วยแก้วโสภา เซาะไปมาเสี้ยงไขว้ต๋ามป่าไม้เครือวัน ก็บ่หันหน่วยแก้วกุลเลิศแล้วใสสี จึ่งเอาดาบดีเถียนกล้าปาดต้องผ่าไปใน คนหัวใจ๋ปอดใส่ปาดเสี้ยงไขว้ก๋ายา บ่หันรัตนาวิเศษแก้วติ๊บเตศแป๋งเมือง สองบุญเรืองปี้น้อง ตุ๊กข์โศกต้องเหลือหลาย จึ่งผันผายจากหั้น บุบุญดันเตียวไป ลัดดงไพรคุ้มหญ้า เอาซื่อหน้าเป๋นไม้ จึ่งไปรอดสายแม่น้ำกว้าง ไหลจากข้างดอยผา ไหลลงมาสะหลังนองล้นฝั่งเร็วปาน สองจอมขวัญเจ้าฟ้า บ่ฮู้กว่าแดนใด ยินตุ๊กข์ใจ๋หลายหลาก ตกลำบากกลางดอน เล็งหันขอนไม้ใหญ่ ลอยมาไกลกองต๋า หน่อปุทธายอดใหญ่ ลอยเข้าใก้เกาะก๋ำแล้ว จักนำเข้าฝั่งแล้ว ขึ้นนั่งไปบน กับนางต๋ามน หนุ่มหน้าเอางามบ่เศร้าคารวี เอาผ้ากาสีก้าใหญ่ผูกแขวนไว้ติดกั๋น สองแป้งปันปี้น้องขี่ขอนล่องวังทาน บ่ปอนั้นสักหยาดขอนไม้ขาดเป๋นสอง ย้อนน้ำนองทุถัง สองเจ้านั่งไปบน ตกวังวนต่างกู้ น้ำไหลลู่ปาไป ผ้าโกสัยมัดขาดหนี ผ้ากาสีมัดขาดก็ปุดขาดเสียต๋น ตังสองคนปี้น้อง ลวดมาหาพระห้องไกลต๋า ฝนก็มาตกหนำหนา ตกตอดผ่อบ่รอดไปได้ เจ้าจอมไตรยศยาว คือว่าเต๊าบัวระวงศ์ หน่อปุทธองค์เป๋นเจ้า เรียกนางหน่อเนาเตวี เสียงบ่มีตอบทอง น้ำปาล่องลอยไป ตกแดนไก๋ต่างนา เจ้าหน่อดาจอมขวัญ ก้อยผัดผันเข้าฝั่ง คืนจอดยั้งปายบน ส่วนว่าต๋นนางนาฏวรรณวิราชคารวี สายน้ำตี๋ถีบถังไป ลอดฝั่งแดนไก๋ นางสายใจ๋อิดอ่อน แห่งน้อยผ่อนสูญหาย ดาจักต๋ายม้วยมอด ก้อยขึ้นจอดปายบน ส่วนหน่อตัสปนนา ส่วนหน่อตัสปนยศยาว กั๋นป๊นจากดาวนาตี บ่หันเตวีนาฏไทย อยู่ตี้ไก๋ก้องต๋า ยินเครื่องกาบอดน้อย ริร่ำถ้อยหลายอัน แล้วผายผันเซาะสอดหายังยอดเตวี ก็มิหันแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา บัวละวง หงส์อำมาตย์ ผูกถ้วน 10 ก็บังคมสมเร็จเสด็จ บัวละวง หงส์อำมาตย์ ลำดับลำดาเถิงยังผูกถ้วนตี้ 10 ปริปุณณัง ป๋งวางไว้เต้าอี้ก่อนเนาะ ก็ติดต๋ามฟังกั๋นต่อไปเน่อ เหลือแถมสองผูก ผูกตี้ 11 ผูกตี้ 12 ก็จะอวสานละ เนื้อหาสาระเรื่องราว ในต๋อนนี้ก็ โพธิสัตว์เจ้าก็ก่ำลัง เปิ้นฮ้องว่า ชดใช้กรรม ชดใช้วิบากต่างๆ ปัดพรากจากแม่ ปัดพรากจากปี้ ปัดพรากจากบ้านเมือง ละเวเหหน ต๋อนนี้ก็ดั้นด้นจะไปติดต๋ามเซาะหากั๋น แล้วก็มีของดีของวิเศษติดตั๋ว ก็คือแก้วอมแล้วก็เหาะหอนได้ ต๋อนนี้ อันนี้คร่าวๆ ก่อนเน่อ เดี๋ยววันพูกจะก้อยเอามาเล่าสรุปฟังแหมกำ ไปปะใส่ป้อฤๅษี ฤๅษีตั๋วนี้ก็ป้ำเป็งภาวนา แต่ว่ายังบ่ป๊น ยังบ่บรรลุธรรมเตื้อ ก็ถามตี้มาตี้ไปต่างๆ ว่า โอ้ บ่ฮ้ายบ่ดี คนธรรมดาสามัญบ่มีบุญ ใจ้ว่าจะเข้ามาเถิงตี้นี่ได้เน่อ ต้านมีของดีของวิเศษอันใดจ๊ะ โพธิสัตว์เจ้าก็บอกเรื่องราวต่างๆ จ๋นกระทั่งฤๅษีใค่หันแก้ว ใค่ทดลอง ใค่ผ่อ เปิ้นก็เบี่ยงบ่ายไป จ๋นกระทั่งแหมวันใหม่ก็ลบเล้า สุดท้ายก็อดบ่ได้ อ่ะ ใค่ลองก็เอาไปลองไป เอาอมแล้วอธิษฐานเน่อ เดี๋ยวจะสยองซานเหาะขึ้น แต่ถ้าเหาะขึ้น ถ้าหากว่าหัน ถ้าผ่อลงมาหันโลกหมอกใบบัวก็หื้อลงเน่อ ถ้าบ่ลงขึ้นสูงกว่านั้นไปแหม ก็เรียบร้อยเน่อ ลมจะปั๊ด เดี๋ยวคอจะปุดจะขาดต๋ายนะ ปู่ฤๅษีก็ดีใจ๋ ลองอมผ่อแต๊ อม ก็ปรากฏว่าสยองซานเหาะเหินเดินอากาศได้ ขึ้นสูงไปสูงไปก็ผ่อบ้านผ่อเมืองเนาะ มันถ้าจะม่วน ผ่อไปผ่อไป เปิ้นว่า ถ้ามันถูกหันตัดต้นไม้ต้นตอก หรือว่าผ่อลงมาหันเต้าใบบัวเนี่ยลงเน่อ ถ้าบ่ลงก็จะหันหายต๋ายแน่นะ เออ ลืมคิงก็ว่าได้บ่ฮู้ หลงนะ บ่ฟัง ลิ้วลิ้ว คือสุดท้ายต๋าย ปุดไปสองต่อน คอไปตก หัวไปตกหื้อติ้ง ตั๋วมาตกอยู่ศาลาตี้เก่า ใก้กับโพธิสัตว์เจ้า เรื่องราวจะเป๋นจาใด เอามอกหอมปากหอมคอ มอกกึ๊ดฮอดเนาะ เดี๋ยว โอ้ มันเป๋นจาใด ก้อยติดต๋ามฟังไป ยังเปิ้นดูหนังนะกั๋นเนาะ อันนี้ญาติโยมตังหลาย ถ้าเฮาวิเคราะห์หรือว่าก๊อนไกด์เอามา นั่นก็คือความเป๋นอยู่ของเฮาสูงล้ำไปก็บ่ดี ผ่อบ้านผ่อเมืองอะ พวกเฮาว่าหลงระเริง หลงระเริง หลงในกิเลส หลงว่ากูร่ำกูรวยกา หลงว่ากูนี่มีอำนาจวาสนา ใผหยังกูบ่ได้กา เนี่ย อันเนี้ย สุดท้ายมาก็ต๋าย ถ้าเปรียบหันนะ เป๋นข้อคิดนะ ต่ำล้ำไป ถะแหลดินล้ำไปก็บ่ดี มัชฌิมาปฏิปทา ยังหลักธรรมกำสอนปานก๋าง อันเนี้ย เปิ้นก็บอกแล้วว่า อ้าว ใค่อมก็เอาหื้ออม อมแล้วก็มันจะลอย ถ้ามันขึ้นสูงแล้วลงเน่อ ก็บ่ฟัง คือหลงตั๋วเก่าอะ กิเลสนักล้ำไป บ่ฟัง สุดท้ายก็ต้องมีอันพ่ายแพ้เป๋นไป เดี๋ยวก้อยสรุปต่อไปในผูกหน้าเนาะ ก็เอาไว้เต้าอี้ก่อน ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ เจ้าภาพเจ้าศรัทธา ปู๋จาพระธรรมเตสนากัปนี้ กัปนี้ก็คือตึง 12 ผูก ปู๋จาธรรม ถวายปัจจัย ปู๋จาการเตสน์การธรรม บำรุงอินเทอร์เน็ต บำรุงก้าไฟ บำรุงเสียงตุ๊ลุง เปิ้นว่านะ ก็อุทิศบุญกุศลหื้อปิตามารดา ป้อแม่ปี้น้อง ญาติวงศา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร ก็ขอขอบคุณอนุโมทนา และขอบุญกุศลหนุนนำหื้อโยมป้อเลี้ยงได้หายจากโรคาพยาธิเนาะ ได้อยู่ดีมีสุข ได้อยู่ก้ำจูพระพุทธศาสนาตลอด 120 ขวบเข้าพระพรรษาเนาะ วันนี้ก็มีข่าวฝากประชาสัมพันธ์หื้อญาติโยมตังหลายเนาะ ตี้ตุ๊ลุงได้ประกาศเต้าตี้ฮู้นะ จริงช่วงนี้ตะวาเนี่ย โอ้ กฐินก็หลายวัด วันเสาร์วันอาทิตย์นี่ช่วงนี้กฐินจะนัก แล้วก็มันยิ่งใก้วันตี้จะสิ้นสุดฤดูกาลทอดกฐิน ในวันตี้ 25 เนาะ ญาติโยมตังหลาย ตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ตางมหาวิทยาลัยเจียงใหม่ เปิ้นเป๋นเจ้ามูลศรัทธาเก๊าอุปถัมภ์อุปัฏฐาก จะได้นำผ้ากฐินไปตอดถวายตี้วัดฝายหิน ก็เจิญจวนญาติโยมตังหลายไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ แล้วก็ตี้วัดปูเลย ตำบลบ่าเขือแจ้ อำเภอเมือง จังหวัดละปูน ต้านครูบาธนภูมิ ก็ฝากข่าวประชาสัมพันธ์มา เปิ้นจะมีงานบุญจุลกฐิน มหาจุลกฐิน มหาบุญใหญ่ เปิ้นก็นิมนต์ไปโปรดเมตตาแสดงธรรมสมโภชกฐินตวย ก็เจิญจวนญาติโยมตังหลายเนาะ ถ้าบ่จ๋ำบ่ผิดก็จะเป๋น 25 26 เพราะ 25 26 25 นี่เปิ้นสมโภช อาจจะตอด 26 นะ ก็แจ้งหื้อทุกท่านได้ฮับทราบโดยทั่วกั๋นตวย เอ้า ต๊ายรายก๋าน ใผจะอู้จะเอ่ยตวยก็เข้ามาเนาะ รายงานตั๋วกั๋นก่อน ตังบ้านตังจอง แล้วก็ตังคลื่น 96 เฮาเนาะ ในปู๊นอันนี้ใก้จะสิ้นปี๋ ต๋ามประเพณีตี้ปฏิบัติงานบุญ ทำบุญสถานี ระดมทุนตอดผ้าป่า สมทบ เปื้อใจ๊ในกิจกรรมของสถานีเฮา วันตี้ 14 ธันวาปู๊นก่อน แต่ว่าก็บอกเกริ่นเมินๆ เปื้อญาติโยมศรัทธาจะได้ร่วมโมทนาบุญตวยกั๋นเนาะ เป๋นประจ๋ำ มีกิจกรรมหลายๆ อย่าง วันตี้ 14 ธันวา เฮาก็จะได้ไปปะกั๋น พระนักจัดรายก๋าน อันนี้ตังคลื่นสีขาว ตังคลื่นปกติเฮานี่จะได้มาปบมาปะกั๋น เจิญทุกท่านเนาะ ขอบคุณทุกท่านตี้ได้ร่วมโมทนาบุญกับตางวัดวังสิงห์คำ งานบุญกู้อย่าง อี่ป้ออี่แม่ เอฟซี มาฮ่วมกั๋นยังตี้กฐินตี้ผ่านมาเมื่อวันตี้ 11 ก็หลายท่านหลายคนเดินตางมาร่วม ตุ๊ลุงก็ต้องขอขอบคุณเนาะ บางเตื้อบ่ได้ต้อนฮับ มาหันรายจื้อก็มีหลายท่านอยู่ตี้มา แต่บ่ได้อู้ได้จ๋ากั๋นก็ดี ขอสุมาอภัยตวย มาร่วมบุญกุศล ในต๋อนนี้ตุ๊ลุงก็ร่วมกับคณะศรัทธา คณะกรรมการบริหารวัด แป๋งกุฏิสงฆ์โฮงหลวงเนาะ บ่ใจ้ลำพังตุ๊ลุงคนเดียวไม่มีปัญญา มีแต่ภาษา มีกะอู้ แต่ก็อยู่ตี้คณะกรรมการ คณะศรัทธา ตายกตายิกา เศรษฐีใจ๋บุญ นายทุนใจ๋ดี ญาติโยมได้มาร่วมกั๋น อย่างกฐินตี้ผ่านมาเนี่ย เปื้อเฮาจะเอาเงินไปสร้างกุฏิ แป๋งโฮง ก็ขอเจิญจวนเนาะ ในโอกาสครบรอบวันเกิด ครบรอบวันแต่งงาน ครบรอบ 100 วัน 1,000 ปี๋ อย่างเดียวก็ต่างๆ เนี่ย กึ๊ดใจ๋ได้ใคว่ใจ๋ตันก็เจิญมาร่วมบุญกุศล ต้านจะมาจารึกจื้อเป๋นเจ้าภาพประตู๋ หน้าต่าง หน้ากระตัน ปั้นลม อันใดตี้จะต้องใจ๊ ก็สอบถามได้ จะฮับเป๋นเจ้าภาพประตู๋ ตางวัดก็ติดจื้อประตู๋บนประตู๋ไว้ เจ้าภาพประตู๋นี้ศรัทธาใผอุทิศกุศลหื้อใผเป๋นอนุสรณ์ไว้เนาะ กุฏิหลังนี้จะอยู่ไปแหมเมินอยู่เป๋นร้อยๆ ปี๋ เพราะโครงสร้างเป๋นคอนกรีตอย่างดีนะ โอกาสไปหน้าเปิ้นก็อาจจะปรับปรุงซ่อมแซม แต่จื้อเฮาก็ยังติดอยู่ ก็ติดต่อสอบถามตี้ตุ๊ลุงได้เนาะ ฝากไว้ตางหน้าต่อเฟซบุ๊กไลฟ์เฮาตวย เผื่อมีกุศลและจิตเจตนาศรัทธาใค่จ๋านจารึกฝากไว้ เป๋นเจ้าภาพอันนั้นอันนี้ก็สอบถาม ตุ๊ลุง วันเกิดข้าเจ้า วันเกิดผม วันเกิดอี่ป้อ ใค่ตานสร้างกุฏิกับตุ๊ลุงนะ มีหยังพ่อง ก็มาถามได้ มีหยังได้แฮงก็ปูน หิน ดิน ทราย ได้หมดเนาะ ต๋ามกุศลและจิตเจตนา และตี้สำคัญ เถิงแม้นกระแสบ่าเดี่ยวก๋านเงินก๋านทอง มันจะเป๋นข่าวเป๋นคราว แต่ตี้วัดวังสิงห์คำรับประกั๋นได้ ต้านญาติโยมตังหลายบ่ต้องเป๋นห่วง บ่ต้องกั๋วปัจจัยจะสูญหิน สูญดิน สูญทรายเนาะ จดจ๋ารจารึกจื้อของต้านไว้ตลอด ตรวจสอบได้ตลอด 24 ชั่วโมง อย่างตุ๊ลุงบอกนั่นน่ะ เพราะว่าได้อาศัยบารมีอี่ป้ออี่แม่เฮา ปัจจัยเปิ้นเฮาก็ต้องใจ๊หื้อมันสมเจตนารมณ์ของเปิ้นเน่อ วันนี้ก็ฝากไว้ตวย ดักปิ้งวินบอย มีสักสายเข้ามาเนาะ ไม่เป็นไร ไม่มีก็ไม่เป็นไร เวลาก็หมดแล้วไซร้ จ๋ำเป๋นต้องล่ำลากั๋นไป ก็วันนี้ขอบคุณทุกท่านเน่อ ตี้ติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กก็ดี ตางบ้านก็ดี บ่ทัดตะเล่ตะเล่ละ มันหมดอันนี้ละ อ่ะ เปิ้นอุตส่าห์โทรมานะ บอกหื้อเปิ้นโทร ถ้าเวลาต๊ายรายก๋านระหว่างตุ๊ลุงอู้ สามารถโทรเข้ามาได้ แทรกเข้ามาได้ เอา หยังจะเอาอันกาแฟมาส่งกา วันหน้าก็จะเข้าไปเอี่ยวอยู่ แล้วช่วงนี้แม่บ่ค่อยสบาย เป๋นอะหยัง เป๋นโรคซับจ๋าง มีจ๊าหัวเข่าเจ้า ไปเขียมปี้ มาเขียมตี้ฟัน ไปฟันหัวเข่า หัวเข่าแข็งกา เจ้า บ่เจ็บเวียงนะเจ้า เป๋นหยัง เป๋นหยังแม่ บ่แต่บ่ดี เจ้า ไปไหนก็บ่ค่อยได้ มันเถิงเวลาเคราะห์ไผเคราะห์มันก็หาย เป๋นได้ มันเถิงหายได้แม่ เจ้า เจ้า ถ้าแม่หายดีๆ แม่จะเข้าไปเอี่ยวอยู่ นึกว่าลองว่าข้ามเหนียวก็บ่เหนียว ลูกศิษย์ตุ๊ลุงเหนียวก็อี้ แล้วมีดไปจับหัวเข่าอี้ เจ้า เป๋นหยังนักเนาะ นี่หกเข็มเนี่ย อ๋อ หกเข็มบ่ได้เป๋นหยัง เจ้า ปันหอมปันหายเน่อ เจ้า สาธุ อนุโมทนา ขอบคุณโยมแม่นวลยอดคำปาจากเทพเสด็จ โยมแม่เปิ้นจั่งส่งกาแฟเทพเสด็จมาหื้อตลอด ขอบคุณ ปันหอมปันหายเน่อ เนี่ย อุบัติเหตุเกิดขึ้นได้ ไปเอาเมี่ยง มีดไปปะแลดใส่หัวเข่า ดีบ่เป๋นหยังนักนะแม่เน่อ บุญฮักษา เอาละเนาะ เวลาหมด หมดเวลา เดี๋ยวจะไปเบียดรายก๋านเปิ้น ต๋อนนี้ตางเวลาก็ สถานีมันหมดละ ถ้าเปิ้นมาทดเวลาก็ตัดไปละ ขอขอบคุณทุกท่านเน่อ ครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ตวย ญาติโยมศรัทธานาบุญตี้ได้ติดต๋ามฮับฟังรายก๋านมาตลอด ขอบคุณแก้วเจ้าตังสามปกโฮมทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง